พระพุทธศาสนาจังหวัดเจียงใหม่ ตี้นี่สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ หม่องนี้สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ FM 96 เมกะเฮิรตซ์ FM 96 เมกะเฮิรตซ์ FM 96 เมกะเฮิรตซ์ ที่นี่สถานีวิทยุพระพุทธศาสนาจังหวัดเชียงใหม่ FM 96 เมกะเฮิรตซ์ เสียงธรรมเสียงทอง กึกก้องเสียงฆ้องระฆัง เพลงงามชวนฟัง หยุดยั้งอารมณ์ฟุ้งซ่าน พุทธัง ธัมมัง สังฆัง แว่วดังกังวาน ตื่นเถิดเราท่าน ฟังธรรมกล่อมขวัญฤทัย รักตัวของเรา อย่าเมามัวหลงมายา รีบตื่นขึ้นมา ลืมตามองฟ้าวันใหม่ รับฟังเพลงธรรม แล้วทำจิตให้สดใส ฝึกตนฝึกใจ ให้หายทุกข์คลายลำเค็ญ เกิดมาทำไม ทำไมถามใจบ้างสิ เกิดมาทั้งที อย่าใช้ชีวีเริงเล่น ศีลธรรมจรรยา เมินหน้าว่าไม่จำเป็น บัณฑิตแลเห็น เยียดเย็นยามเช้าเศร้าสวง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมาอย่างง่วง มารับฟังความเป็นจริง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมาอย่างง่วง มารับฟังความเป็นจริง ศีลส่งให้สูง ศีลปรุงให้สวย ศีลทำให้รวย ศีลช่วยให้รอด ขอนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการกู้ต๋นกู้องค์ ขอเจริญสุขเจริญปอน ป้อแม่ศรัทธาต้านสาธุชนพุทธบริษัทตังหลาย ตี้ก่ำลังเปิดเครื่องฮับฟังตางคลื่นสถานีวิทยุ 96.00 เมกะเฮิรตซ์ วิทยุเพื่อพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ ออกอากาศ ณ หอคำพญาเมืองราย หลังอนุสาวรีย์สามกษัตริย์ ส่งไปยังสถานีใหญ่ วัดพระบรมธาตุดอยสุเทพ ออกสู่วิทยุของป้อแม่ศรัทธาต้านสาธุชน ในเขตจังหวัดเจียงใหม่ ละปูน ลำปาง นะ เจียงฮาย และก็แม่ฮ่องสอนบางส่วนตี้ฮับฟังได้ รายการนี้จื้อว่ารายการเสียงธรรมเสียงทอง หรือรายการอู้จ๋าภาษาธรรมกำเมืองล้านนา ปะปบกับญาติโยมสาธุชนพุทธบริษัทตังหลาย ทุกวันจันทร์ อังคาร และก็วันพุธ ในรอบสัปดาห์นึ่งก็ปะกั๋น 3 วัน จันทร์วันอังคารนั้นก็ปะพบกั๋นตั้งแต่เวลาบ่ายโมงจ๋นเถิงบ่าย 2 โมง วันพุธตั้งแต่เวลาบ่าย 3 โมงเถิงบ่าย 4 โมง วันนี้ปะพบกั๋นก็ในตรงกับวันจันทร์ตี้ 2 กุมภาพันธ์ 2569 เวลาได้หมุนเวียนเปลี่ยนไปอย่างรวดเร็ว ต้านตังหลาย ผ่านไปแล้ว 1 เดือนสำหรับปี๋นะ 69 ของเฮาเป๋นจาใดพ่องนะ ผ่านมาในก๋านเริ่มต้นส่งชีวิตใหม่ในปี๋ใหม่ ผมว่าญาติโยมตังหลายมีก๋านเปลี่ยนแปลงอะหยังพ่องเนาะ บ่ว่าจะเป๋นเศรษฐกิจเนาะ แต่ว่านี้ก็คงจะมีเศรษฐีใหม่หลายต้าน ก็มีหลายต้านตี้อกหักผิดหวังกั๋นเนาะ สงสัยจะบ่ได้ขึ้นเหนือก็มีอยู่ ฉะนั้นก็นะ เปิ้นว่าขึ้นเหนือได้ล่องใต้เสียอีหลอก แต่ว่านี้อาจจะมีใผไปตางใต้ก็ได้นะ อันนี้ก็เล่าสู่กั๋นฟังบ่ได้ จะแต๊บ่แต๊ก็บ่ฮู้อะเนาะ แล้วก็หลายคนก็ได้กั๋นไปเนาะ ก็เอาสตุ้งสตางค์ได้มา แล้วก็ได้นักก็ทำบุญสุนทานพ่องเน่อ นะ เพราะจะต้องเมื่อเฮาได้แล้ว เฮาก็ทำบุญอุทิศส่วนบุญกุศลไปหื้อบรรดาผู้มีพระคุณตังหลาย ป้อแม่ของเฮาเป๋นต้น ตลอดเถิงเตวบุตรเตวดาตี้ฮักษาเฮา เตวดาประจ๋ำตั๋วของเฮานะ เปิ้นอาจจะมาบันดาลจิตบันดาลใจ๋ มาบอก มาโจ้ หื้อโจ้กับเฮา ฉะนั้นก็ต้องบูชาเตวดาประจ๋ำตั๋ว ก็เป๋นก๋านเพิ่มบุญกุศลหื้อกับตั๋วเก่าตวยเนาะ ฉะนั้นก็คนไหนตี้ถูกหวยถูกอะหยังนี่ก็ถือว่าเป๋นบุญเป๋นกุศลตี้ได้สั่งสมมา โดยส่วนมากก็จะเป๋นคนตี้ชอบทำบุญสุนทานบ่อยๆ มักจะมีโชคลาภเกิดขึ้น อันนี้ก็เป๋นความโชคดีของป้อแม่ศรัทธาหลายคนหลายต้านเมื่อตะวานี้ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ในช่วงแรกนี้ก็จะเป๋นเรื่องของศาสนสุภาษิต ศาสนสุภาษิตวันนี้ก็กล่าวเถิงความยากนะ ความยากนั้นมีสี่อย่างด้วยกั๋น อันนั้นก็คือก๋านเกิดเป๋นมนุษย์เนี่ยถือว่าเป๋นสิ่งตี้ยาก กิจโฉ มนุสสะปฏิลาโภ นะ อย่างตี้สองนั่นก็คือกิจฉัง นะ สัทธัมมเทสนัง ก๋านได้ฟังธรรมของสัตบุรุษก็เป๋นสิ่งตี้ยาก อย่างตี้สาม กิจฉัง มัจจานะชีวิตัง นะ ก๋านเป๋นอยู่ของสัตว์ก็เป๋นสิ่งตี้ยาก สุดท้ายก็ก๋านได้ นะ ได้ก๋านเกิดของสัตบุรุษ หรือว่าผู้ตี้ได้สำเร็จเป๋นพระอรหันต์ อย่างเช่นพระสัมมาสัมพุทธเจ้าเนี่ย มันว่า กิจโฉ พุทธานะมุปปาโท ก๋านเกิดขึ้นแห่งผู้รู้ก็เป๋นก๋านยาก ก็วันนี้จะได้นำเรื่องแรกมาอู้ก็คือ กิจโฉ มนุสสะปฏิลาโภ คือก๋านได้เป๋นมนุษย์เป๋นก๋านยาก ในบรรดาสรรพสิ่งตังหลายตี้มีชีวิตในโลก ถ้ายกเว้นต้นไม้และก็พืชบกพืชน้ำ พืชอากาศแล้ว ก็มีแต่มนุษย์และสัตว์เต้าอั้น โลกปัจจุบันนี้มีมนุษย์ยังบ่เถิง นะ หมื่นล้านคน แต่สัตว์ตังหลายคือสัตว์บกสัตว์น้ำ ทั้งน้ำจืดน้ำเค็ม รวมเถิงไปเถิงสัตว์ปีก จ๋ำนวนจ๋ำพวกนกเนาะ แมงแมลงตังหลาย คงจะต้องมีจ๋ำนวนหลายแสนล้านจีวิต บ่มีใผอาจจะคำนวณได้ เมื่อเทียบปริมาณของก๋านเกิดเป๋นสัตว์กับเกิดเป๋นมนุษย์แล้ว อาจเป๋นไปได้ว่าก๋านเกิดในวันนึ่งของสัตว์ตังหลายทั้งปวง นับตั้งแต่สัตว์สี่เท้า สองเท้า สัตว์ปีก สัตว์น้ำ แมลง หนอน ไส้เดือน เมื่อรวมกั๋นแล้วพันล้านจีวิต มนุษย์อาจจะเกิดได้บ่เกินแสนคนทั่วโลก เทียบอัตราส่วนแล้วจึงจะหันได้ว่า โอกาสตี้จะเกิดเป๋นมนุษย์นั้นมันยาก ยิ่งสมัยนี้มีก๋านควบคุมปริมาณก๋านเกิดกั๋นทุกประเทศ คุมก๋ำเนิดกั๋นทุกรูปแบบ เพื่อป้องกั๋นมนุษย์ล้นโลกจ๋นผลิตอาหารบ่ปอกิ๋น แย่งแผ่นดินกั๋นอยู่ เถิงกับรบราฆ่าฟันกั๋นกู้วัน เพราะฉะนั้นเมื่อมีบุญได้มาเกิดเป๋นมนุษย์แล้วก็จงเร่งกระทำแต่ความดี หนีความชั่วกั๋วบาปเข้าไว้ จะได้มีโอกาสไปเกิดเป๋นมนุษย์ เป๋นเตวดา หรือพรหม หรือนิพพานดับสูญไป บ่ต้องปิ๊กมาเวียนว่ายต๋ายเกิดแหม โดยเฉพาะผู้ที่ใจ๋บาปหยาบช้า ชอบฆ่ามนุษย์ฆ่าสัตว์เป๋นอาชีพ ก็จงปลงเสียเต๊อะว่าชาติหน้าถ้าบ่ไปตกในนรกหมกไหม้ก็คงบ่ได้เกิดมาเป๋นมนุษย์แน่นอน จะมาเกิดเป๋นงัว เป๋นควาย เป๋นลิงนะ เป๋นข้าง เป๋นจักกิ้มนะ เป๋นตกโตก็สุด แต่ว่าผู้ใดได้สร้างกรรมหนักเบาเพียงไหน ก็คงเป๋นไปต๋ามนะ พระคาถาบาลีตี้มาในมัชฌิมนิกาย มัชฌิมปัณณาสกะ ความว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กัมมัสสะ โกมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เฮาเป๋นผู้มีกรรมเป๋นของตนเอง เป๋นผู้ฮับผลของกรรม มีกรรมเป๋นก๋ำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้เปิ้งปาอาศัย ใผทำกรรมอันใดจะได้ไว้ก็จะต้องได้ฮับผลของกรรมนั้น อันนี้ก็เป๋นศาสนสุภาษิตตี้นำมาฝากญาติโยมสาธุชนพุทธบริษัทตังหลายวันนี้ ว่า กิจโฉ มนุสสะ ปฏิลาโภ ก๋านได้เกิดเป๋นมนุษย์นั้นถือว่าเป๋นสิ่งตี้ยาก ญาติโยมสาธุชนพุทธบริษัทตังหลาย ในช่วงต่อไปก็เป๋นช่วงของเรื่องของธรรมะท่านตังหลาย ธรรมะคือคำสั่งสอนของพระสัมมาสัมพุทธเจ้า อานิสงส์ของธรรมะ เพราะว่าธรรมะนั้นย่อมรักษาผู้ปฏิบัติไม่ให้ตกไปในที่ชั่ว ธัมมจารี สุขัง เสติ ผู้ประพฤติธรรมเป๋นปกติย่อมนำสุขมาหื้อท่านตังหลาย เพราะฉะนั้นในชีวิตของเฮาเนี่ยต้องมีธรรมะเป๋นหลักใจ๋ บางคนก็กึ๊ดเลยว่า อู้ว่าศาสนานั้นบ่จ๋ำเป๋น ธรรมะบ่จ๋ำเป๋น ก็เพราะความบ่เข้าใจ๋ ตี้แต๊จริงนั้นก๋านปฏิบัติธรรมมีแต่ประโยชน์ มีแต่กุณ ก่อหื้อเกิดความสงบสุข โดยบ่เลือกจั๊นวรรณะว่าเป๋นผู้ใด เป๋นแม่ญิง เป๋นป้อจาย เป๋นละอ่อน เป๋นป้อ เป๋นแม่ หรือเป๋นคนใหญ่ ล้วนแล้วแต่ต้องจ๋ำเป๋นด้วยกั๋นทั้งนั้น ผู้ตี้บ่เข้าใจ๋ในเรื่องศาสนา ในเรื่องธรรมะ มักจะอู้ว่าศาสนาบ่จ๋ำเป๋น คนเฮาบ่มีศาสนาก็อยู่ได้ ก็คงจะใจ้อยู่ คนตี้บ่มีศาสนา บ่มีธรรมะก็เป๋น นะ อยู่ได้ เช่น งัว ควาย มันบ่มีศาสนา มันบ่ฮู้ว่าศาสนาคือหยัง ธรรมะคือหยัง มันก็มีชีวิตอยู่ได้ คนบ่มีวาสนาก็มีชีวิตอยู่ได้ คือเป๋นอยู่ได้อย่างงัวอย่างควายเนาะ งัวควายมีชีวิตอยู่จะใด ก็หื้อพิจารณาเอาคนเดียวเต๊อะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย เปิ้นจึงบอกว่า ระหว่างสัตว์กับ นะ คนเฮาเนี่ยบ่แตกต่างกั๋น แต่ตี้มันแตกต่างกั๋นเพราะว่าคน นะ คนเฮาเนี่ยมีจิตใจ๋ตี้สูงกว่า อาศัยหลักศีลหลักธรรมนั่นเอง ถ้าหากเฮาบ่มีศีลธรรมอะหยังมาบังคับจิตใจ๋ มาควบคุมไว้ เฮาก็บ่ต่างอะหยังกับสัตว์ตังหลาย อันนี้ก็เป๋นสิ่งตี้ว่าธรรมะนั้นเป๋นสิ่งจ๋ำเป๋นในก๋านดำเนินชีวิตของเฮา ต้านตังหลาย ความบ่ประมาทเป๋นยอดแห่งกุศลธรรมตังหลาย ใผก็ต๋ามตี้มีความบ่ประมาทตระหนักอยู่ในจิตในใจ๋ ความกึ๊ด กำอู้ และก๋านกระทำของผู้นั้น ย่อมจะถูกต้องอยู่ในร่องในรอยธรรมะของพระอริยเจ้าตังหลาย ความบ่ประมาทนี้ได้จื้อว่าเป๋นตี้ประชุมรวมแห่งธรรมะในพระพุทธศาสนา เหมือนรอยเท้าของสัตว์ตังหลายในพื้น นะ ชมพูทวีปคือประเทศอินเดียในสมัยนั้น ย่อมรวมลงในรอยแห่งเท้าของจ๊างฉันใด ความบ่ประมาทก็เป๋นตี้รวมลงแห่งธรรมะตังหลายฉันนั้น หากเฮาบ่มีความประมาทฝังลึกอยู่ในใจ๋แล้ว เฮาก็จะใจ๊ชีวิตอยู่อย่างมีคุณค่า ชีวิตของเฮาก็สมบูรณ์ได้อย่างแท้จริง ซึ่งความบ่ประมาทตี้แท้จริงนั้นก็คือก๋านมีสติ นะ มีสติอยู่เสมอนะ ญาติโยมสาธุชนตังหลาย โทรเข้ามาจืดๆๆ ดวงดีพัฒนาการ ฮัลโหล ก่ำลังจัดรายก๋านอยู่เน่อ เดี๋ยวจะโทรไปเนาะ มีธรรมภาษิตตี้ปรากฏอยู่ในปัญจสมานิยเถระประธานความว่านะ วันนี้จะอู้เรื่องศีลเน่อ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ศีลนี้ถือว่าเป๋นมนุสธรรมนะ ธรรมตี้คนเฮาธรรมดาเนี่ย มันเป๋นมนุษย์ มนุษย์ผู้มีใจ๋สูงก็คือมันดีกว่าสัตว์ตังหลายตี้ได้อู้ไปเมื่อตะกี้นั่นเอง มีธรรมภาษิตตี้ปรากฏอยู่ในปัญจสมาทานิยเถราประธานความว่า เฮาฮักษาศีลห้าแล้วย่อมได้เหตุสามประก๋าน คือ เฮาเป๋นผู้มีอายุยืนยาวนะ ข้อตี้นึ่งนะ ในข้อตี้สองนั้นเฮาจะมีโภคสมบัตินักนะ มีทรัพย์สมบัตินัก ประก๋านต่อไปเฮาจะมีปัญญาตี้คมกล้า เบญจศีลอันเฮาคือศีลห้าเนี่ย เฮาเป๋นผู้รับจ้าง มีความเพียรประพฤติแล้ว เฮาป๊นจากเครื่องผูกทั้งปวงในวันนี้ คือศีลนั้น เฮาฮักษาศีลห้าแล้วบ่ฮู้จักทุคติเลย คือหนตางตี้ไปเนี่ยดีตังนั้นตังหลาย ตลอดกัปอันนับประมาณบ่ได้ นี่เป๋นผลแห่งก๋านฮักษาศีล อานิสงส์แห่งก๋านฮักษาศีลนั้นมีนักนะ มากมายมหาศาล มีภาษิตตี้กล่าวไว้ว่า ศีลเป๋นเบื้องต้น เป๋นตี้ตั้ง เป๋นบ่อเกิดแห่งความดีตังหลาย และเป๋นประธานแห่งธรรมทั้งปวง บุคคลใดฮักษาศีลหื้อสะอาด หมดจดบริสุทธิ์บริบูรณ์แล้ว จะเป๋นตางมาแห่งมหาสมบัตินะ ทั้งตี้เป๋นโลกิยะและก็โลกุตตระ ดังนั้นผู้มีศีลบริสุทธิ์จะดึงดูดมหาสมบัติใหญ่ทั้งหลาย หื้อบังเกิดขึ้นอย่างบ่ยากเย็น จีวิตจะประสบแต่สิ่งตี้ดีงาม เจริญรุ่งเรืองตลอดเส้นตางตี้ต้องเวียนว่ายต๋ายเกิด เปื้อสั่งสมบารมี เหมือนเรื่องราวของนักสร้างบารมีท่านนึ่ง ตี้บ่ยอมแป๊กับโชคชะตาชีวิต ต้านได้ขวนขวายสร้างความดีด้วยก๋านตั้งใจ๋ฮักษาศีล เพราะบ่มีทรัพย์ตี้จะทำตาน จ๋นกระทั่งคว้าชัยชนะได้ในวันสุดท้ายของจีวิต ในสมัยตี้พระสัมมาสัมพุทธเจ้าพระนามว่าอโนมทัสสี ได้เสด็จอุบัติขึ้นในโลก ในยุคนั้นเป๋นยุคตี้โลกสว่างไสวด้วยแสงแห่งธรรม ทุกวันจะมีนักสร้างบารมีเดินตางไปฟังธรรมตี้พระวิหาร และได้ปากั๋นสร้างบุญเป๋นหมู่เป๋นคณะ ต่างคนก็ต่างขวนขวายเอาบุญกับพระศาสดาอย่างเต็มตี้ โดยบ่มีข้อแม้ใดๆ ทั้งสิ้น ในยุคนั้นมีป้อจายยากจ๋นคนนึ่ง มีชีวิตอยู่อย่างแร้นแค้น หาเจ๊ากิ๋นค่ำเนาะ หาเจ๊ากิ๋นค่ำ ในต๋อนนี้ถ้าอย่างงดเป๋นบางวัน ต้องทำงานด้วยก๋านฮับจ้างเลี้ยงจีวิต แต่แม้จะเป๋นคนตี้ยากเข็ญนะ ยากจ๋นเข็ญใจ๋ หัวใจ๋ต้านเนี่ยก็บ่เกยขัดสนในเรื่องของศรัทธา ต้านพยายามหาโอกาสตี้จะสร้างบุญอยู่เสมอ แม้อาหารตี้ได้จากก๋านฮับจ้างจะมีปริมาณเพียงนิดหน่อย ต้านก็พยายามเจียดอาหารตี้บ่ประณีตนั้น หื้อตานต๋ามวาระโอกาสต่างๆ เสมอ วันนึ่งต้านกึ๊ดว่า เฮาใจ๊ชีวิตทำงานฮับจ้างไปวันๆ ทรัพย์จะทำทานก็บ่มี มีแต่อาหารตี้บ่ประณีตเล็กๆ น้อยๆ เต้าอั้น เฮาสร้างบุญเพียงเต้าอี้เป๋นสิ่งตี้บ่สมควรเลย เฮาควรจะหาวิธีสร้างบุญอื่นเพิ่มเติมหื้อนักขึ้นกว่านี้ เนื่องจากต้านเป๋นผู้หันภัยในวัฏสงสาร เมื่อกึ๊ดได้จาอั้นแล้ว ต้านจึงเข้าไปหาพระอัครสาวกของพระสัมมาสัมพุทธเจ้า พระนามว่าพระนิสสภเถรเจ้า ใจ๋จริงของต้านนั้นอยากจะบวช แต่บ่สามารถทำได้ เพราะมีภาระ มีครอบครัว จึงตั้งใจ๋สมาทานศีลห้ากับพระเถระ จากนั้นพระเถระก็ได้หื้อโอวาทกับต้านว่า ก๋านฮักษาศีลมีอานิสงส์ยิ่งใหญ่ไพศาล สามารถปิดประตู๋อบาย เปิดประตู๋สวรรค์และนิพพาน ขอหื้อต้านตั้งใจ๋ฮักษาศีลไว้ อย่าได้ขาด อย่าได้ด่างพร้อย จะได้เป๋นบุญใหญ่ติดตั๋วไปทุกภพทุกชาติ ทุกภพทุกชาติ ตั้งแต่นั้นมาแม้ว่าจะต้องทำงานฮับจ้างเหน็ดเหนื่อยล้าเพียงใดก็ต๋าม ต้านก็จะนึกเถิงศีลตี้ต๋น ได้ประคองรักษาไว้นะ ท่านสาธุชนพุทธบริษัทตังหลายเนาะ พอดีมีญาติโยมมาทำบุญ ขอโอกาสสักนิดหนึ่งเนอะ ขอเวลาหน้อยเดียวเนาะ จะได้เปิดเพลงให้ญาติโยมตังหลายได้ฟังไปก่อนเนอะ ญาติโยมสาธุชนตังหลาย พอดีโยมเปิ้นมาตานสังฆตานเนาะ นะ ก็ได้เปิดเพลงญาติโยมตังหลายได้ฮับฟังไป ญาติโยมสาธุชนพุทธบริษัทตังหลาย ตั้งแต่นั้นมาแม้ว่าจะต้องทำงานฮับจ้างเนาะ อู้เถิงป้อจายคนตุ๊กข์นะ ยากเย็นเข็ญใจ๋คนเมื่อตะกี้นะ ตั้งแต่นั้นมาแม้ว่าจะทำก๋านฮับจ้างเหน็ดเหนื่อยเมื่อยล้าเพียงใดก็ต๋าม ต้านก็จะนึกเถิงศีลตี้ได้ประคองฮักษาอย่างบริสุทธิ์ผุดผ่อง จ๋นเวลาล่วงมาเถิง 100,000 ปี๋ดอก ในสมัยก่อนคนมีจีวิตเมินขนาด ญาติโยมตังหลาย เป๋นแสนปี๋นะ เมื่อวาระสุดท้ายแห่งชีวิตมาเถิง ต้านก็ได้ระลึกเถิงศีลของตั๋วเก่า ทำหื้อเกิดมหาปีติ คือความม่วนอกม่วนใจ๋ตี้ใหญ่ มหานี่แปลว่าใหญ่หลวง ปีตินี่มันความซาบซ่านน่ะ ความมันดีอกดีใจ๋อะ ว่าสิ่งตี้เฮาได้สมาทาน ได้ฮักษาอย่างบริสุทธิ์บริบูรณ์ แม้นอนอยู่บนเตียงคนป่วย เฮาก็จะมีใจ๋ชื่นบาน บ่หวั่นต่อมามรณะภัยเลย เตวดาตี้อยู่บนสวรรค์ตึงหกจั๊น ก็ต่างมาอัญเจิญต้านหื้อไปบังเกิดในจั๊นของตั๋วเก่า แต่ต้านก็ยังมีความผูกพันกับครอบครัว จึงเลือกตี้จะไปเกิดในสวรรค์จั๊นดาวดึงส์ ด้วยอานุภาพแห่งบุญตี้เกิดขึ้นจากก๋านฮักษาศีลห้าอย่างดีนั้นแล้ว ก็ส่งผลหื้อต้านมีความสุขอยู่ในสุคติโลกสวรรค์นะ อย่างเมินเลย ได้เข้าเถิงความเป๋นท้าวสักกะ เป๋นพระอินทร์เถิง 30 เตื้อนะ ได้บังเกิดเป๋นพระเจ้าจักรพรรดิผู้สมบูรณ์ด้วยมหาสมบัติจักรพรรดินะ ตัดบ่พร่องเถิง 75 เตื้อ และได้เป๋นราชาประเทศราช เป๋นเศรษฐีมหาเศรษฐีแถมนับจาติบ่ถ้วน หลังจากตี้เสวยสุขในสองภพภูมิยาวนานแล้ว ด้วยอานุภาพบุญตี้หนุนนำ ทำหื้อต้านได้มาบังเกิดนะ ในสมัยของพระพุทธเจ้าของเฮา ในตระกูลพราหมณ์ตี้มั่งคั่งร่ำรวย สมบูรณ์ไปด้วยมนุษย์สมบัติ เป๋นตระกูลตี้มีจื้อเสียงในเมืองเวสาลี ต้านเป๋นตี้ฮักของป้อแม่หมู่ญาติตังหลาย เป๋นเหมือนดวงใจ๋ในครอบครัว จ๋นกระทั่งอายุได้ 5 ขวบ บุญในตั๋วก็ตักเตือนหื้อต้านแสวงหาสรณะในจีวิตเตื้อ คือแสวงหาตี้เปิ้งในจีวิต วันนึ่งเป๋นช่วงเข้าวัสสา แม้ป้อแม่ผู้ตี้มีวรรณะพราหมณ์ แต่ก็มีความศรัทธาในพระพุทธศาสนานะ ป้อแม่เปิ้น ว่ามันจะมีศาสนาพราหมณ์ ศาสนาพุทธ ศาสนาฮินดู หลวงต้านตังหลายตี้ในประเทศอินเดียน่ะนะ แต่ว่าเถิงแม้ว่าป้อแม่ต้านจะมีวรรณะพราหมณ์นะ แต่ก็มีความศรัทธาในพระพุทธศาสนา ก็ได้ปาเปิ้นเนี่ยไปตี้พระวิหาร โดยความกึ๊ดว่าจะปลูกฝังคุณธรรมในพระพุทธศาสนาหื้อลูกน้อยตั้งแต่วัยยังเยาว์ ในขณะตี้ป้อแม่นั่งฮับศีลจากพระเถระรูปนึ่งนั้นนะ ละอ่อนคนนี้ก็ได้สมาทานศีลนั้นโตย ด้วยอานุภาพแห่งบุญตี้ต้านได้ฮักศีลมาอย่างดี ตลอดแสนปี๋ในอดีตชาติ ทำหื้อต้านสามารถระลึกนึกเถิงศีลอันบริสุทธิ์ของตั๋วเก่าได้ และยังสามารถทำความบริสุทธิ์เข้าสู่ภายในโดยลำดับ จ๋นกระทั่งบรรลุอรหันตผล ณ ตี้หั้นเองตังหลาย อายุ 5 ขวบบรรลุเป๋นพระอรหันต์แล้วนะ พระผู้มีพระภาคเจ้าทรงทราบเรื่องราวของอรหันต์ 5 ขวบ โดยพุทธานุภาพ ได้ตรัสเรียกหนูน้อยหื้อเข้ามาใก้ๆ ทรงประกาศคุณพระอรหันต์วัย 5 ขวบ ท่ามกลางพระอริยสาวกและพุทธบริษัทตังหลาย แล้วพระองค์ก็ประทานอุปสมบทเป๋นกรณีพิเศษ โอ้ ต้านตังหลาย ประทานอุปสมบทเป๋นตุ๊เจ้าอายุ 5 ขวบอะ พระคุณของพระเถระน้อยผู้บรรลุพระอรหันต์ตั้งแต่อายุนี้ได้แพร่กระจายขจรกระจายไปทั่ว ทำหื้อสาธุชนตังหลายต่างปลื้มปีติเจื้อมั่นในผลแห่งบุญนักขึ้น ก่อหื้อเกิดกระแสแห่งก๋านทำความดี ต่างก็ปากั๋นฮักษาศีลหื้อบริสุทธิ์ และก่อหื้อเกิดก๋ำลังใจ๋ในก๋านสร้างบารมีอื่นยิ่งๆ ขึ้นไป พระเถระผู้ทรงคุณวิเศษได้ย้อนระลึกดูบุพกรรม คือกรรมเก่าของตั๋วเก่านะ ก็ฮู้สึกปลื้มอกปลื้มใจ๋ เถิงกับประกาศอานิสงส์แห่งก๋านฮักษาศีลของต้านหื้อทุกคนมั่นใจ๋ว่า โดยอานุภาพแห่งศีลตี้ฮักษาอย่างดีแล้วน่ะ ทำหื้อบ่เกยไปสู่ทุกขติเลย บ่เกยตกนรกน่ะ มีแต่จะท่องเที่ยวอยู่ในสองภูมิ ก็คือภูมิของมนุษย์ แล้วก็เตวโลกต้องอั้น และมหาสมบัติตังหลายตี้เป๋นโลกิยะและโลกุตตระก็ได้บังเกิดขึ้นกับเฮาแล้ว เฮาจะหันว่าศีลตี้ฮักษาอย่างดีแล้ว เป๋นตางแห่งมหาสมบัติทั้งโลกนี้และโลกหน้า ทั้งทางโลกและก็ทางธรรม ตางโลกก็จะได้โลกิยสมบัติ ทางธรรมก็ได้อริยทรัพย์ คือเข้าเถิงนะ มรรคผลนิพพาน ศีลตี้เฮาสมาทานจะเป๋นเครื่องนำออกจากตุ๊กข์ นำความสุขตี้เป๋นบรมสุขหื้อบังเกิด ดังตั๋วอย่างตี้น่าอนุโมทนาตี้ได้เล่าหื้อฟัง ฉะนั้นขอทุกคนตั้งใจ๋และมั่นใจ๋ว่า เฮาจะต้องฮักษาศีลบ่หื้อบริสุทธิ์ตลอดชีวิต ชีวิตจะได้มีแต่ความสุขความเจริญตลอดไป ทุกภพทุกชาติตราบกระทั่งเข้าสู่นิพพาน ก๋านอธิษฐานตี้ถูกวิธีนั้น บ่ใจ้ไปอธิษฐานกับภูเขาต้นไม้นะ เจ้าทรงผีสิง หรือว่าสิ่งศักดิ์สิทธิ์ต่างๆ ก๋านกระทำจาอั้นน่ะ เป๋นก๋านอ้อนวอนตี้บ่ค่อยเกิดผลดีกับเฮา มีแต่จะทำหื้อกลายเป๋นคนเลื่อนลอย หวังเปิ้งแต่สิ่งภายนอกต้องอั้น หากเฮาจะระลึกเถิงบุญกุศลและความบริสุทธิ์ตี้เฮาได้สั่งสมมาแต่ละภพนะ นับชาติบ่ถ้วน รวมทั้งอานุภาพของพระรัตนตรัยตี้บ่มีประมาณ นึกเถิงสิ่งประเสริฐเหล่านี้ แล้วอธิษฐานจิต ตั้งความปรารถนาในสิ่งที่ดีที่งาม ในที่สุดเฮาก็จะสมปรารถนา ข้ามภพข้ามอุปสรรคกู้ยาก และประสบผลสำเร็จอย่างเป็นอัศจรรย์ ดังเช่นพระบรมศาสดา ครั้งที่ยังเป็นสุเมธดาบส ซึ่งเมื่อได้รับพุทธพยากรณ์จากสมเด็จพระทีปังกรพระพุทธเจ้าแล้ว ต้านก็นึกเถิงอธิษฐานบารมีว่า ภูเขาหินศิลาแท่งทึบตั้งมั่นบ่หวั่นไหว บ่สะเทือนด้วยลมและแดด ย่อมตั้งอยู่ในที่เดิมฉันใด ต้านต้องบ่หวั่นไหวในความตั้งใจ๋จริงตลอดกาลทุกเมื่อฉันนั้น การอธิษฐานเป๋นการตั้งความปรารถนาตี้เกิดจากฉันทะ โดยจิตตี้บริสุทธิ์ โดยการอ้างเถิงความดีตี้ได้ทำมาแล้ว เพื่อเป๋นเหตุหนุนนำหื้อเกิดความสำเร็จ เป๋นการอ้างสิ่งตี้มีอยู่จริงมาช่วยตั๋วเก่าหื้อสำเร็จ เปรียบง่ายๆ ก็คืออ้อนวอนเสมือนขอหื้อคนอื่นมาจ้วย ซึ่งอาจจ้วยได้พ่องหรือบ่ได้พ่อง แล้วแต่อารมณ์และความสามารถของคนตี้จะมาจ้วยเฮา แต่การอธิษฐานเป๋นการทำด้วยตั๋วเก่า เปิ้งตั๋วเก่า หื้อเป๋นไปต๋ามตี้เฮาต้องก๋านเนี่ย ก๋านอ้อนวอนก็คืออยากได้โดยบ่ประกอบเหตุ และบ่ประกอบความเพียรในทางที่ชอบที่ถูก โดยเฉพาะอย่างยิ่งหากความอยากมันมีนักก็จะกลายเป๋นความโลภ ซึ่งมีกิเลสคือตัณหาเป๋นเครื่องหนุน สำหรับบุคคลที่มีคุณงามความดีเขาย่อมบ่กั๋วหรือกังวลต่อภัยใดๆ เพราะมั่นใจ๋ในผลแห่งความดีที่ได้กระทำมา หากมีเหตุร้ายเกิดขึ้น บุญหรือคุณความดีที่ทำมา ย่อมจ้วยหื้อเขาป๊นจากภัยต่างๆ ได้ หรือถ้าเป๋นภัยร้ายแรงเถิงชีวิต เขาย่อมบ่กั๋ว และบ่สะทกสะท้านต่อมรณะภัย เพราะคุณงามความดีเปรียบเหมือนนาวาธรรม ย่อมนำเข้าไปสู่สุคติอย่างแน่นอน ดังเรื่องที่เกิดขึ้นในอดีตทั้งหลาย ในสมัยนึ่งผู้คนมีจ๋ำนวนนัก ต่างก็ก๊าขายทางทะเลโดยใจ๊เรือลำใหญ่ ครั้งนึ่งขณะตี้เรือออกทะเลไปได้ 7 วัน เกิดพายุใหญ่ได้ซัดคลื่นใส่เรือ ทำหื้อเรืออับปางนะ เรือคว่ำนั่นนะ ทุกคนในเรือต่างปากั๋นนึกเถิงเตวดาของตั๋วเก่า ได้แต่ร้องไห้คร่ำครวญอ้อนวอนต่างๆ นานา ขณะนั้นเองบุรุษคนนึ่งกึ๊ดได้ว่า เรามาประสบภัยร้ายแรงจะอี้ บ่มีสิ่งใดจะจ้วยเฮาได้แน่ นอกจากความดีที่ทำมา เขาจึงฟั่งนึกเถิงความดี อีกทั้งนึกเถิงสรณะและศีลอันบริสุทธิ์ตี้ตั๋วเก่าเกยฮักษามา บ่หวาดกั๋วต่อพญามัจจุราชแหมต่อไป โดยฮู้ดีว่าความดีของตั๋วเก่าเต้าอั้นตี้จะเป๋นตี้เปิ้งแก่ตั๋วเก่า และจะปาไปสู่สุคติ จึงนั่งขัดสมาธิประดุจพระฤๅษี มหาชนหันอาก๋านของบุรุษนั้นต่างถามว่า เยียะหยังบ่กั๋ว ต้านตอบว่า ต้านผู้เจริญทั้งหลาย เฮาบ่กั๋วภัยนี้ เพราะในวันตี้ขึ้นเรือ เฮาได้ถวายตานแก่หมู่ภิกษุสงฆ์ อีกทั้งได้รับสรณศีล เฮาจึงบ่กั๋วต๋าย มหาชนจึงถามว่า ข้าแต่นาย ก็สรณะและศีลสมควรแก่พวกข้าพเจ้าหรือไม่ ต้านตอบว่า สมควรอย่างยิ่ง ธรรมเหล่านี้ย่อมสมควรแก่พวกท่าน มหาชนจึงขอสรณะและศีลกับมหาบุรุษนั้น เนื่องจากคนบนเรือเป๋นจ๋ำนวนนัก มหาบุรุษจึงแบ่งออกเป๋นกลุ่มๆ กลุ่มละ 100 คน รวมเจ็ดกลุ่ม ต่อจากนั้นก็หื้อสมาทานศีลห้า มหาชนกลุ่มแรกก็ได้ยืนรับศีล และศีลนะ ขณะตี้น้ำท่วมเถิงข้อเท้านะ เถิงข้อตี๋นแล้วเหรอ กลุ่มตี้สองยืนอยู่ในน้ำตี้ท่วมเถิงเข่า กลุ่มตี้สามยืนอยู่ในน้ำท่วมเถิงแอว กลุ่มตี้สี่ยืนอยู่ในน้ำท่วมเถิงสะดือ กลุ่มตี้ห้ายืนอยู่ในน้ำในระดับหน้าอก กลุ่มตี้หกยืนอยู่ในน้ำระดับคอ และกลุ่มตี้เจ็ดเป๋นกลุ่มสุดท้ายก็ได้รับศีลในขณะตี้น้ำก่ำลังไหลเข้าปาก เมื่อมหาบุรุษทุกคนฮับศีลแล้วก็ประกาศว่า สิ่งอื่นตี้จะเป๋น ตี้เปิ้งของเฮาน่ะบ่มีแล้ว ขอหมู่เฮาตังหลายจงฮักษาศีลหื้อบริบูรณ์เต๊อะ อย่า เมื่อคนเหล่านั้นละโลกก็ได้ไปบังเกิดในภพจั๊นดาวดึงส์ เพราะอาศัยศีลตี้ตั๋วเก่าฮับไว้ก่อนต๋าย วิมานของเตวดาเหล่านั้นบังเกิดขึ้นเป๋นหมู่เป๋นคณะเดียวกั๋น มีวิมานทองของมหาบุรุษเป๋นอาจ๋ารย์ มีประมาณ 100 โยชน์อยู่ในท่ามกลางวิมานทั้งหมด เทพตี้เหลือก็เป๋นบริวารของเทพบัณฑิตอาจ๋ารย์นั้น ผู้คนตึงหมดรอดจากอบายภูมิก็ด้วยอานุภาพแห่งบุญตี้เกิดจากก๋านสมาทานศีล ก็คือเกิดจากอำนาจบุญ บ่ได้เกิดจากก๋านอ้อนวอนแต่อย่างใด พระพุทธศาสนาบ่ได้สอนหื้ออ้อนวอน แต่สอนหื้อเปิ้งตั๋วเก่า โดยนึกเถิงคุณความดีตี้ตนได้ทำแล้ว และตั้งจิตอธิษฐานจิต ประพฤติมั่นในทางแห่งความดี ทั้งนี้ต้องประกอบด้วยเหตุ คือมีบุญกุศลเป๋นต้นทุนก่อน พระพุทธองค์ทรงสั่งสอนหื้อพุทธบริษัทตังหลายระลึกว่า ผู้มีศรัทธาพึงอ้อนวอนโดยชอบอย่างนี้ว่า ขอเฮาจงเป๋นเช่นพระสารีบุตรและพระโมคคัลลานะเต๊อะ เพราะท่านเปรียบเสมือนตราชูเป๋นมาตรฐานของภิกษุสาวก ถ้าเป๋นแม่ญิงผู้มีศรัทธาก็พึงอ้อนวอน ขอหื้อได้เป๋นเช่นภิกษุณีเขมา และอุบลวรรณาเถรี และถ้าเป๋นอุบาสกก็ขอหื้อเป๋นเช่นจิตตคฤหบดี หรืออุบาสิกาก็ขอหื้อเป๋นเช่นอุบาสิกาขุชชุตตราเป๋นต้น เฮาท่านตังหลายนะ ตี้ก่ำลังสร้างบารมีควรจะทำอย่างบัณฑิตผู้ฮู้ตังหลาย ตี้ต้านได้กระทำแล้วเป๋นแบบอย่าง ท่านสาธุชนพุทธบริษัทตังหลาย อนุโมทนากับผู้ตี้ก่ำลังผ่อตางเฟซบุ๊กวันนี้ เวลานี้ก็มีคุณแม่สม อังคณาเนาะ คุณนภัสวรรณ บางมณี มาไหว้สาเจ้า เอ้ยเนาะ มีสองคนกั๋นเนี่ย ก่ำลังมีสองคนนี่เนาะ นะ วันนั้นมีไหนไปตางใดก็บ่ฮู้ แฟนคลับตั๋วจริงนะเนี่ย สองคนนี่นะ โมทนาเน้อ เอาละ ต๋อนนี้ก็เป๋นเวลากี่โมงแล้วนั่น ใก้จะ 40 เนาะ ยังบ่เถิง 40 จะแน่ โยมแม่ สักกำก่อน เผื่อถ้าเถิง 3 โมง 40 ก็หื้อแม่โทรมาก็แล้วกั๋น ต๋อนนี้ยังบ่โทรมาเตื้อ เดี๋ยวก็โทรมานะแม่เน้อ ก่อนตี้แม่จะโทรมานั้น อาตมาภาพก็จะมีรายก๋านตี้จะประกาศเชิญชวนหื้อญาติโยมตังหลายได้ทำบุญสุนตานร่วมกั๋น อันตี้งานตี้จะเกิดขึ้นในวันนี้นะ ในวันนี้เนี่ย ญาติโยมสาธุชนพุทธบริษัทตังหลาย นั่นก็คืองานเจริญพระพุทธมนต์ประเพณีสมโภชพระพุทธไสยาสน์พระนอน ตรงกับวันนี้วันจันทร์ตี้ 2 กุมภาพันธ์ 2569 เดือน 5 เป็ง เวลา 15 นาฬิกา บ่าย 3 โมงเน้อ ตี้วิหารพระนอนพุทธไสยาสน์ วัดเมืองเนินกอง ตำบลพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ก็เจริญพรเรียนเจิญต้านตังหลายเน้อ ใผว่างใผเว้นก็มาร่วมพิธีนะ มาขอพรพระพุทธไสยาสน์พระนอน เวลา 15 นาฬิกา บ่าย 3 โมงวันนี้เน้อ เดี๋ยวอาตมาภาพก็จะไปตั๊ดตี้หั้นเช่นเดียวกั๋นเนาะ ก็ดีก็ได้รับนิมนต์ไปร่วมงานตวย แล้วก็มาเถิงงานมงคล พิธีสะเดาะนพเคราะห์สืบชะตา อายุวัฒนมงคลครบ 83 ปี๋ 36 วรรษา แล้วก็ฉลองต๋าตั้งเจ้าอาวาส ทักขิณาภริกัณฑ์อินทร์ สุชาโต ตุ๊ลุงแดง เจ้าอาวาสวัดปราสาทรูปปัจจุบัน ณ วิหารวัดปราสาท ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ วันศุกร์ตี้ 6 กุมภาพันธ์เน้อ แล้วแถมห้านะ แถม 4 วันตังหลาย วันศุกร์ตี้ 6 กุมภาพันธ์ พุทธศักราช 2569 เริ่มเวลา 9 โมง 9 นาทีเป๋นต้นไป ในงานนี้ญาติโยมท่านใดอยากจะนำโรงทานมาร่วมก็แจ้งความประสงค์จำนงได้ตี้วัดปราสาท หรือว่าแจ้งผ่านอาตมาภาพก็ได้เน้อ ต๋อนนี้ตี้แจ้งผ่านอาตมาภาพมาก็มีคุณปิยธิดา โยมปิยธิดา ตียาภรณ์เนี่ย รัตนมหาวาสิกา นะ ของวัดผาปองปราสาท ได้แล่นแถมหลายๆ วัด โยมปิยธิดาเปิ้นก็เป๋นคนใจ๋บุญสุนทานเนาะ ทราบข่าวก๋านทำบุญตี้ไหน เปิ้นก็มาร่วมงานโดยบ่ขาดนะ โดยบ่ขาด โดยเฉพาะก็ได้อาตมาภาพได้ประกาศไป โยมเปิ้นก็ร่วมโดยดี ก็ขออนุโมทนามา ณ โอกาสนี้โดยขอหื้อโยมปิยธิดามีสุขภาพสมบูรณ์แข็งแรงเน่อ แล้วก็มาเนาะ ก็มีแถมรายการตี้สามก็ตี้เป๋นของวัดเจ็ดลิน ตี้ปี้หนานวุฒิชาติได้ประกาศไปเมื่อตะกี้นั้นเนาะ ว่างานเปิ้นนั้นจะเริ่มวันตี้ 14 เถิง 18 นะ วันตี้ 14 18 เถิง 22 วันตี้ 14 เถิง 18 กุมภาพันธ์ เวลา 19 นาฬิกา ก็คือช่วงก๋างคืนนี่เน่อ 14 เถิง 18 นะ ญาติโยมตังหลาย พิธีบำเพ็ญกุศล แสดงพระธรรมเทศนาและสวดอภิธรรม ณ วัดเจ็ดลิน ตำบลพระสิงห์ อำเภอเมือง จังหวัดเชียงใหม่นะ ตั้งแต่วันตี้ 14 เถิง 18 เนี่ย เวลา 7 โมงเกิ่งแม่แลง มันจะมีก๋านเตสน์ธรรมและสวดอภิธรรม แล้วตั้งแต่วันตี้ 19 เป๋นต้นไปนะ วันตี้ 19 นี่เปิ้นก็เวลา 9 โมง 30 นาที พิธีบำเพ็ญกุศลพระสงฆ์จ๋ำนวน 10 รูป สวดพระพุทธมนต์ เวลาบ่าย 2 โมง ก็จะได้ทำพิธีอาราธนาสรีระสังขาร พระมหาวิษณุจารุธัมโม เคลื่อนขบวนปราสาท ออกจากวัดเจ็ดลินไปสู่เมรุปราสาททรงธรรมาสน์นะ ณ วัดดอยสัพพัญญู ตำบลดอนเปา อำเภอแม่วาง จังหวัดเชียงใหม่ เวลา 19 นาฬิกาก็มีแสดงพระธรรมเทศนาและสวดอภิธรรม แล้วก็วันตี้ 20 21 ก็เช่นเดียวกั๋น อันนี้เวลาบ่ายก็จะมีพระสงฆ์ทำพิธี 50 รูปนะ เวลา 20 21 นี่นะ เวลา 19 เมื่อคืนก็มีก๋านแสดงธรรมและก็สวดอภิธรรม ส่วนวันตี้ 22 เนี่ยเป๋นวันสลายร่าง หรือว่าวันประชุมเพลิงท่านตังหลาย พิธีก็จะเริ่ม 11 โมง ถวายภัตตาหารเพลแด่พระสงฆ์นะ 13 นาฬิกา พิธีบำเพ็ญกุศลพระสงฆ์จ๋ำนวน 90 รูป สวดพระพุทธมนต์ เวลา 14 ก็ทอดไตรบังสุกุล วางดอกไม้จันทน์ และแสดงถวายเป๋นอาจริยบูชานะ ฟ้อนนะ ก๋านแสดงเนาะ แล้วก็ 16 นาฬิกาก็พิธีประชุมเพลิงศพนะ ส่วนวันตี้ 23 นี่ก็คงบ่เป๋นหยัง อันนี้เปิ้นจะเก็บรูปบ่ได้ ก็ถือเอาวันเป๋นว่าพิธีใหญ่เนี่ยเริ่มตั้งแต่วันตี้ 14 จ๋นเถิงวันตี้ 22 22 นี่เปิ้นจะเผาตี้วัดดอยสัพพัญญูเน่อ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ว่างเมื่อใดก็ปากั๋นไปร่วมงานแม่อั้นเน่อ เอาละ ต่อไปก็เป๋นรอบของโยมแม่เนาะ โยมแม่ว่าใด โยมแม่หยังเนี่ย แม่น้อย แม่น้อยโทรเข้ามาได้เลยเน่อ แม่น้อยเหย แม่น้อยโทรเข้ามา หรือให้อาตมาโทรเข้าไป เออ แม่น้อยโทรเข้ามาแล้ว เจริญพรแม่น้อย เจ้า ไหว้สาเจ้า เอาเลย เริ่มต่อหน่อยเลยเน่อเจ้า เจ้า อันศีลนี่จะอยู่ตี้ตุ๊เจ้าเน่อเจ้า ตี้ตั๋วเฮา ยายน้อย ถ้าเขาตี้น้อย ยายอาราธนาศีลตั๋วเน่อเจ้า แต่ว่ายายว่ามายังนะ ยายว่าอะหัง เจ้า อะหังนี่ว่าเอาผู้เดียวเจ้า ได้ วันนี้ยายจะเอาข่าวหำเน่อเจ้า ข่าวหำเป๋นตี้ของอันพระพัดหลวงเน่อเจ้า เนี่ย พัดปีหลวง 24 ตุลา ข่าวสะเทือนใจ๋ กึ๊ดย้อนเมื่อใดน้ำต๋าอาบหน้า ยังสะเทือนใจ๋ หัวใจ๋แห่งข้า 100 วันแล้วนา ยังลืมบ่ได้ ในจีวิตนี้ จักมีใผไหนโหงหาอาลัย เหมือนพระแม่เจ้า ขอไว้อาลัยพระคุณเหนือเกล้า พระพุทธเจ้าน้อมเกล้าถวาย น้อมเกล้าปู๋จา ก็วันตี้ 1 เป๋นเดือนกุมภา ก็ครบรอบมาสัตตมวาน คนไทยตึงโลกขออธิษฐาน ขอดวงวิญญาณสู่จั๊นฟ้า พระปันปีหลวงก็ได้จากลาไปอยู่จั๊นฟ้าอาลัยแล้วเจ้า สมเด็จป้อเฮายังรออยู่เฝ้า 9 ปี๋แล้วเจ้า บนสวรรค์ ได้อยู่ตวยกั๋นจวบชั่วนิรันดร์ อยู่บนสวรรค์จั๊นสม คนไทยตึงโลกโศกเศร้า ขมฮ้องไห้ระงมอาลัยกั๋นเจ้า โสดมนต์กั๋นไว้ ญิงจายหนุ่มเฒ่า อุทิศไว้เจ้าสะชนนี ไว้อาลัยหาเวลา 1 ปี๋ พระราชนีพันปี๋ของเจ้า ถ้าเถิงเวลาหมดกรรมเวรเก่า ละโลกไปเจ้าผู้คน คนเฮามนุษย์ในโลกสากล เกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความต๋ายรออยู่ตรงหน้า บ่มีใผมาล่วงป๊น แล้วแต่เวรกรรมจักนำซ้ำต้น ใผก็หลีกป๊นสักราย วันเกิดแม่แต๊ บ่หนีวันต๋าย มนุษย์ญิงจายเหมือนกั๋น วันนี้ก็ต๋ายยังหายใจ๋อยู่ ก็ต้องต่อสู้กั๋นไปต๋ามดวง พระราชนีพระพันปีหลวง เป๋นตี้ฮักหวงสวรรคตใจ๋ 24 ตุลา น้ำต๋ารินไหล ทั่วประเทศไทยฮ้องไห้กั๋นเจ้า ได้หันข่าวแล้วปากั๋นโศกเศร้า เถิงวันข้าพเจ้าแลงนาย ราชายาจก ลูกจ้างเจ้านาย บ่รอดความต๋ายเน่อนายเจ้าข้า แม้แต่พุทธะ ต๋นสัตว์ขยายังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนมนุษย์ลงใต้ นับประสาใดหลีกป๊น เกิดมานึ่งครั้ง ต๋ายได้นึ่งหน ตึงหนีบ่ป๊นสักราย มนุษย์และสัตว์ เกิดเกิดต๋ายต๋าย บ่ว่าญิงจายต๋ายเกิดเน่อเจ้า เกิดมาใจ๊กรรม กรรมใหม่กรรมเก่า ต๋ายเป๋นขี้เถ้าผู้คน มีข้าวมีของเงินทองเหลือล้น บ่หอบดัดด้นตวยไป มีเงินหมื่นล้าน ก็สุดวิสัย บ่ได้ปาไปละไว้บ้าน มีบุญกับบาป จักหาปาปาน ของกิ๋นของตานตวยไปได้เจ้า ถ้าหากต๋ายไป ญิงจายหนุ่มเฒ่า บาดเดียวเน่อเจ้า บ่ได้ตวยไป ฮู้แต่วันเกิด บ่ฮู้วันต๋าย จักต๋ายเมื่อใด บ่ฮู้เน่อเจ้า บางคนต๋ายหนุ่ม บางคนต๋ายเฒ่า ต๋ามบุญบาปเจ้าตวยกั๋น วันนี้โจคดี ได้ยินไก่ขัน ได้หันตะวันกับเปิ้นเน่อเจ้า วันพูกบ่แน่ ป้อแม่แก่เฒ่า วันพูกต๋อนเจ๊า จักหันตะวัน ถ้าหากเวรกรรม มันตวยมาตัน บ่หันตะวันกับเปิ้นเน่อเจ้า ฮัลโหล ต๋อน พระครูเมธีก็ปิ๊กบ้านเก่าเหมือนกั๋นเน่อเจ้าแลนา ถ้าหากยายต๋าย มอบก๋ายศึกษา มอบหื้อองค์ย่าเป๋นอาจ๋ารย์ใหญ่ สตาดามุดทำนายเอาไว้ สงครามโลกใก้เข้ามา สวดมนต์กั๋นไว้ นั่งภาวนา อาจรอดนึ่งกาในสามองค์ใหม่ ว่าหลังน้ำเข้า อกเก่าเดินใน หนีเข้าเมืองไทย เฒ่าก่อเน่อเจ้า เจ้า จ้า วันพูกฟัง คุณธรรมของผู้ปกครอง ฟังต๋อนเน่อเจ้า ไหว้สาเจ้า สาธุ โอ้โห เนี่ย โยมแม่น้อยตลาดนัดบอกว่าพระครูเมธีแถม 99 ปี๋ว่ะ จะไป พระครูเมธีนี่อยู่หมื่นเนาะ ดีไปอยู่เถิงแสนปี๋นั่นเนี่ย อนุโมทนาเน่อ นะ โยมแม่น้อย แม่น้อยบอกว่าเรานะอย่าประมาท พระพุทธองค์สอนว่าจะใด จงจำคำที่พระองค์ทรงสอนไว้ สิ่งที่เรารู้ไม่ได้ห้าสถาน คือไม่รู้ว่าอายุสั้นหรือยาวนาน สอง ไม่รู้ว่าจะป่วยด้วยโรคใด สาม ไม่รู้ว่าจะตายตอนไหนแน่ สี่ ไม่รู้ว่าจะตายหรือว่าคือจะทอดกายตายที่ไหน ประการที่ห้า ไม่รู้ว่าตายแล้วจะไปเกิดในที่ใด พระสอนไว้อย่าประมาทนะท่านเอ๋ย แน่ ท่านทั้งหลายฟัง อนุโมทนากับแม่น้อยเนาะ แน่ นี่เป๋นนักปราชญ์ราชบัณฑิตคนนึ่งเนาะ ที่ ถึงแม้มีอายุนักแล้ว แต่ว่ามีสติปัญญาเก่งในก๋านประพันธ์บทกลอนบทค่าวเป๋นอย่างดี อันนี้ถือว่าเป๋นเฒ่าอย่างมีประสิทธิภาพนะแม่น้อยเน่อ โมทนามา ณ โอกาสนี้ตวย เปิ้นก็คงได้ฝน เปิ้นฮ้องว่าฝนสมองอยู่บ่อยๆ อะ ต้านตังหลาย ก็เลยก๋ายเป๋นคนตี้บ่หลงบ่ลืม นี่ถ้าว่ามาฝนบ่อยๆ เพียงแต่เฮาฝนน้อยเดียว มอกเอาสก๊อตไบรท์มาถูๆ น้อยเดียวมันก็คมละ แต่ถ้าเฮาปล่อยไว้มันเมิน มันทื่อจนเป๋นขี้เมี่ยง อะหยังมาจับมันนะ ขี้เมี่ยงถูกน้ำถูกหยังมาเกาะ มันก๋ายเป๋นหน้าฝนจั่งใดก็ตึงบ่คมละ ดังนั้นต้องมีก๋านฝึกฝน ฝึกฝนสมองอยู่บ่อยๆ เนาะ ฝึกเอาหนังสือหนังหามาอ่านพ่อง เอาเลขมาคิดมาหยังพ่อง อันนี้ก็ หรือว่าระลึกเถิงศัพท์ต่างๆ ถ้าใผชอบภาษาอังกฤษก็ลองนึกเถิงศัพท์ภาษาอังกฤษอยู่บ่ดายบ่ดาย ผ่อไปตางซ้ายตางขวา หันเก้าอี้ก็ว่า chair หันโต๊ะก็ว่า table หันตุ๊เจ้าก็ว่า monk หันพัดลมก็ว่า fan หันไฟก็ electric ไฟ อี้เป๋นต้น ต้านตังหลาย เฮาผ่อไปอย่างอี้ กึ๊ดไปตวย มันก็จะเป๋นก๋านทบทวนไป เป๋นก๋านฝึกสมองลองปัญญา อันนี้ก็อู้เล่าสู่กั๋นฟังเนาะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ศีลตี้บุคคลนะฮักษาไว้แล้ว นอกจากจะหื้อสมบัติในมนุษย์แล้ว ก็ยังเป๋นบันไดก้าวสู่สวรรค์ เป๋นตี้เปิ้งในโลกหน้าแถม พระอริยเจ้าตังหลายท่านจึงสรรเสริญศีลว่าเป๋นประดุจมารดาแห่งคุณธรรมกู้อย่าง ถ้าปราศจากศีลเหียแล้ว คุณธรรมอย่างอื่นก็เจริญงอกงามได้ยาก ผู้ปรารถนาสวรรค์สมบัติ และมีมรรคผลนิพพานเป๋นแก่นเป๋นสาร ก็ต้องเริ่มจากก๋านสมาทานฮักษาศีลหื้อบริสุทธิ์ก่อนนะ ศีลส่งให้สูง ศีลปรุงให้สวย ศีลทำให้รวย ศีลช่วยให้รอด เหมือนดังเรื่องในอดีต เมื่อครั้งตี้ท้าวสักกะเทวราชนะ จอมเทพแห่งดาวดึงส์ ตี้ฮ้องกั๋นว่าพระอินทร์ พระอินทร์นั่นนะ สมัยตี้เปิ้นเป๋นมนุษย์เนี่ย มีจื้อว่ามคะมานพ ได้พร้อมใจ๋กับเปื้อนแถม 32 คน ตั้งใจ๋สั่งสมบุญ ด้วยก๋านสร้างสาธารณประโยชน์ แป๋งศาลาตี้พักก๋างตางสำหรับคนเดินทางไก๋ หื้อเป๋นสถานตี้พักผ่อนหย่อนใจ๋ มีตึงอาหารตี้พัก และก็ยารักษาโรค เตรียมไว้ครบถ้วน โดยมคะมานพกับเปื้อนตึงหมด ผลัดกั๋นเปลี่ยนหมุนนะ กั๋นหมุนเวียนกั๋นมาต้อนรับทำก๋านปฏิสันถาร คอยอำนวยความสะดวกสงเคราะห์แก่ผู้มาพักนะ ทั้งนี้ภรรยาทั้งสามของมคะมานพก็ได้มีส่วนเนาะ มีเมียสามคนเนาะ ร่วมในก๋านสร้างศาลา สระน้ำ และสวนดอกไม้ตวย มีแต่เพียงภรรยาคนตี้จื้อว่าสุชาดาเต้าอั้น ตี้เอาแต่หมกมุ่นอยู่กับก๋านแต่งตั๋ว นี่แสดงว่ามีเมียสี่คน เพราะเข้าใจ๋ผิดคิดว่ามคะมานพน่ะทำบุญอะหยังก็เหมือนนางได้ทำตวย ซึ่งก๋านสั่งสมบุญนั้น ใผทำคนนั้นได้ จะเยียะแตนกั๋นบ่ได้ เหมือนกับก๋านกิ๋นข้าว คนไหนกิ๋นคนนั้นก็อิ่ม จะอิ่มแตนกั๋นบ่ได้ มคะมานพและเปื้อนแถม 32 คนได้ตั้งใจ๋สั่งสมบุญญาบารมีทุกๆ อย่าง จนกระทั่งสิ้นอายุขัย โดยผลบุญตี้ทำไว้แล้ว ก็ส่งผลหื้อมคะมานพได้เป๋นท้าวสักกะจอมเทพสวรรค์ อยู่สวรรค์จั๊นดาวดึงส์ เปื้อนคนอื่นๆ ได้เป๋นเทพบุตรอยู่ในสวรรค์จั๊นเดียวกั๋น ภรรยาตึงสามก็มาเกิดบนสวรรค์จั๊นนี้ตวย ส่วนนางสุชาดาเนื่องจากบ่ได้ทำบุญกุศลไว้ จึงได้เกิดเป๋นสัตว์เดรัจฉาน เป๋นนางนกยางหากิ๋นอยู่ต๋ามซอกเขาและหนองน้ำ ท้าวสักกะได้ตรวจดูภรรยาคนตี้สี่นะ ว่าได้ไปเกิดตี้ไหนพ่องนะ ตรวจดูภรรยาตึงสี่คนนั่นแหละ ว่าคนไหนไปเกิดตี้ใดพ่อง ก็หันเพียงสามคนตี้อยู่บนเตวโลก แต่บ่ปะสุชาดา จึงตรวจดูในเมืองมนุษย์ด้วยทิพยจักขุ ก็ได้ปะนางสุชาดาเกิดเป๋นนกยางนั่นแหละ พระองค์ทรงบังเกิดความสงสาร จึงเสด็จลงมาจากสวรรค์เตวโลก แล้วก็ปามาแอ่วส่องสวรรค์ โดยปล่อยไว้ตี้สระน้ำ แต่นางอึดอัดอยู่บ่ได้ เพราะเป๋นผู้มีบุญน้อย ขอปิ๊กไปตี้ซอกเขาอย่างเดิม ท้าวสักกะทรง แนะนำว่าถ้าอยากเกิดเป๋น นะ อยากเกิดในสวรรค์เนี่ย ก็ขอหื้อตั้งใจ๋ฮักษาศีลห้าหื้อบริสุทธิ์ แล้วนำปิ๊กไปป่อยไว้ในโลกมนุษย์ต๋ามเดิม อยู่มาวันนึ่ง ท้าวสักกะตั้งใจ๋จะทดสอบศีลของนางนกยาง จึงแปลงเพศเป๋นป๋า นะ เป๋นป๋านอนหงาย นะ ต๊องลอยน้ำ ทำทีว่าป๋าต๋าย นางนกยางหันจาอั้นก็กึ๊ดว่าป๋าตั๋วนี้ต๋ายแล้ว จึงเอาปากกาบหมายจะกิ๋นเป๋นอาหาร ป๋าก็กระดิกหางเนาะ ป๋ามันดิ้นเนาะ ส่อยหาง นางจึงฮู้ว่าป๋ายังมีชีวิตอยู่ ด้วยความตั้งใจ๋มั่นในก๋านฮักษาศีล แม้ตั๋วเองจะอดต๋ายก็บ่ยอมกิ๋นป๋าตั๋วนั้น จึงปล่อยไปต๋ามเดิม ป๋าตั๋วนั้นกลับร่างเป๋นท้าวสักกะ แล้วเหาะไปประทับยืนอยู่ในอากาศ กล่าวอนุโมทนาสาธุการ และหื้อกำลังใจ๋ หื้อฮักษาศีลหื้อบริสุทธิ์ต่อไป นางก็ตั้งใจ๋ฮักษาศีลบ่หื้อขาดเลยแม้แต่วันเดียว เมื่อต๋ายไปแล้วก็ได้ไปเกิดเป๋นลูกสาวของนายช่างหม้อในกรุงพาราณสี ท้าวสักกะตรวจผ่อแถมครั้งนึ่งก็ปะว่า นางนกยางได้เกิดเป๋นลูกสาวนายช่างหม้อ จึงแปลงเป๋นชายแก่ เอาฟักแก้วนะ ทองคำนะต้านนะ บรรทุกใส่รถจ๋นเต๋ม แอ่วเป่าประกาศขาย โดยมีเงื่อนไขว่า ผู้มาซื้อต้องเป๋นคนตี้ฮักษาศีลได้บริสุทธิ์ แต่ก็บ่มีผู้ใดสามารถจะซื้อได้แม้แต่คนเดียว เพราะบางคนบ่ฮู้ว่าศีลเป๋นจาใด บางคนฮู้จักแต่ฮักษาบ่ได้ครบถ้วน จ๋นมาเถิงสาวน้อยคนนี้มาขอซื้อ ชายชรานะ ถามว่าหนูรักษาศีลหรือเปล่า อี้หรอ ละอ่อนตอบว่าฮักษาศีลห้าครบทุกข้อ ตั้งแต่เกิดมาบ่เกยฆ่าสัตว์ บ่เกยลักขโมยของคนอื่น บ่เจ้าชู้ บ่เกยอู้โกหก และก็บ่ดื่มสุรายาเมา ชายชราจึงยกฟักทองคำนะ ฟักแก้วคำนั่นนะ ตึงหมดนะ หื้อเลย แล้วก็จากไป นางก็ตั้งใจ๋ฮักษาศีลห้ายิ่งชีวิตจ๋นตลอดอายุขัย ด้วยผลบุญนั้นนำหื้อไปบังเกิดเป๋นธิดาของท้าวเวปจิตติอสูร ซึ่งอยู่ในตี้บริเวณเชิงเขาพระสุเมรุ เมื่อนางเติบโตเป๋นสาว ท้าวเวปจิตติเปิดก๋านประชุมอสูรตึงหมด เปื้อจะหื้อธิดาเลือกคู่ครอง ท้าวสักกะทราบว่านางสุชาดาได้มาเกิดเป๋นธิดาอสูร จึงได้เนรมิตก๋ายเป๋นอสูรแก่ มาร่วมพิธีในครั้งนั้นตวย เมื่อเถิงพิธีเลือกคู่ ธิดาอสูรเลือกท้าวอสูรแก่ ซึ่งก็คือท้าวสักกะจำแลง เพราะความรักตี้เกยผูกพันกั๋นมาตั้งแต่อดีตชาติ จึงซัดพวงมาลัยตี้เสี่ยงทายไปหาท้าวสักกะ ท้าวสักกะจึงปาธิดาอสูรไปอยู่บนสวรรค์จั๊นดาวดึงส์ ทำหื้อนางสุชาดาได้เสวยสุขอันเป๋นทิพย์ อยู่ในทิพย์นะ พยวิมานอย่างมีความสุข นี่เป๋นผลบุญตี้นางสุชาดาตี้เกิดจากก๋านฮักษาศีลอย่างเอาชีวิตเป๋นดังเดิมพัน แม้ว่าแต่เดิมจะเป๋นคนประมาท แต่ก็ได้กัลยาณมิตรตี้ดี คือได้ท้าวสักกะมาเตือนสติ แนะนำหื้อฮักษาศีลห้า เมื่อตั้งใจ๋ฮักษาศีลอย่างสม่ำเสมอ ศีลนั้นก็มีอานุภาพทำหื้อได้เกิดในภพภูมิตี้ดียิ่งขึ้นไปเรื่อยๆ ตั้งแต่จากสัตว์เดรัจฉานเกิดมาเป๋นมนุษย์ เมื่อบ่ประมาทยังคงฮักษาศีลต่อไป ละโลกแล้วบุญก็หนุนนำหื้อไปเกิดในสุคติโลกสวรรค์ คนตี้ประมาทแล้วกลับใจ๋ได้ เป๋นคนตี้น่าคบ น่าชื่นชมอนุโมทนาสาธุการ ดังนั้นเราท่านทั้งหลายอย่ามัวเมาประมาทในชีวิต หื้อหมั่นฮักษาศีลหื้อสะอาดบริสุทธิ์ อย่าหลงใหลเพลิดเพลินไปกับกระแสโลก แม้จะเป๋นความสุขเพียงเล็กน้อยเทียบกับความสุขในสวรรค์ แม้แต่ความสุขในสรวงสวรรค์เองก็ยังเทียบบ่ได้กับความสุขของอายตนะนิพพาน เพราะความสุขเหล่านี้เป๋นเพียงเหยื่อล่อหื้อหลงใหลติดอยู่ในสังสารวัฏ หื้อความสุขแก่เราชั่วครั้งชั่วคราว บ่ใจ้สิ่งตี้เที่ยงแท้ถาวร บ่จ๊าก็เสื่อมสลายไป เป๋นความสุขตี้เจือด้วยความตุ๊กข์ เฮาจึงควรทำชีวิตหื้อสมบูรณ์ด้วยศีล สมาธิ ปัญญา เปื้อจะได้บรรลุวัตถุประสงค์ของชีวิต เข้าสู่นิพพานอันเป๋นเอกันตะบรมสุขตี้บ่มีทุกข์เจือปนต่อไป เพราะฉะนั้นคนมีปัญญาบ่ควรประมาทในวัย วันไหนก็ต๋ายได้ทั้งนั้น บ่ควรกึ๊ดว่าเฮายังบ่แก่ บ่เจ็บ บ่ป่วย เพราะบ่มีใผฮู้ว่าเฮาจะเจ็บไข้ได้ป่วย และประสบอุบัติเหตุประเภทภัยเมื่อใด ดังนั้นควรใจ๊ชีวิตอย่างคุ้มค่านะ บางคนอาจเกยประมาทพลาดพลั้งไปแล้ว ก็อย่าเสียอกเสียใจ๋กับก๋านกระทำตี้ผ่านมา เมื่อมีสติฮู้สึกตั๋ว จะได้พบกับกัลยาณมิตร แนะนำตักเตือนก็ปรับปรุงแก้ไขกั๋นเสียเนิ่นๆ แล้วเดี๋ยวมันจะบ่ทันก๋านเนาะ อันนี้ก็เป๋นธรรมะตี้อาตมาภาพนำมาฝากญาติโยมสาธุชนพุทธบริษัทตังหลายในวันนี้เน้อ โมทนากับทุกคนทุกท่านเน้อ ตี้ผ่อก็ดี ฟังก็ดี ตี้อยู่ตางบ้าน ขอท่านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนนะ มีสุขภาพสมบูรณ์แข็งแรงกู้คู่กู้คนเน้อ มีก๋ำลังอกก๋ำลังใจ๋ในก๋านทำก๋านทำงานกั๋นกู้คู่กู้คน วันนี้หมดเวลา เจริญปอน